నమస్కారం అండి. నా పేరు డాక్టర్ నాగరాజు రెడ్డి అండి. వీళ్ళు తిరుపతి నుండి వచ్చారండి మన దగ్గరికి. నమస్కారం, నా పేరు శ్రీనివాసులు, మా కొడుకు మనోజ్ కుమార్. మేము తిరుపతిలోని అశోక్ నగర్ నందు సిఎస్ థియేటర్ ఎదురు సందులో నివసిస్తున్నాం. మా అబ్బాయికి గత 20 రోజులుగా నెమ్ము చేసి నెమ్ము వలన డ్రై కఫ్ అనేది స్టార్ట్ అయింది. యాక్చువల్గా మేము గత కొద్ది రోజుల నుంచి కూడా మా పక్కన ఉన్న హాస్పిటల్ నందు ట్రీట్మెంట్ చేయించుకున్నాం. ఆ హాస్పిటల్లో వెళ్ళినప్పుడు ఒక 1 వీక్ అంతా ఖచ్చితంగా సుమారు అయ్యింది. అలాంటిది ఈసారి గత 20 డేస్గా దగ్గు తగ్గడం లేదు, డ్రై కఫ్. తర్వాత నేను ముందు చూపించుకున్న డాక్టర్ వచ్చి ఫిజిషియన్, ఆయన యాంటీబయాటిక్స్ పెట్టినా కానీ ఏమాత్రం రిజల్ట్ కనబడకపోయేసరికి తర్వాత కొంచెం పెద్ద హాస్పిటల్కి వెళ్దామని స్పెషలిస్ట్ దగ్గరికి వెళ్ళాం, చెస్ట్ ఫిజిషియన్. ఆయన మొత్తం చూసి నెబులైజేషన్ తర్వాత యాంటీబయాటిక్స్, పీల్చే మందులు అన్నీ ఇచ్చారు. ముక్కులో స్ప్రే కూడా ఇచ్చారు. ఇవన్నీ ఇచ్చి ఇవి కూడా నేను ఆల్మోస్ట్ ఒక 10 డేస్ 15 డేస్ కూడా వాడిన తర్వాత కూడా తగ్గలేదు, ఏ మాత్రం రిజల్ట్ రాలేదు. మెడిసిన్ పోతా ఉంది కానీ సాటిస్ఫాక్షన్ లేదు. దగ్గు అలానే కంటిన్యూగా ఉంది. తర్వాత ఇంకొక అదే స్పెషలిస్ట్ దగ్గరికి తర్వాత వెళ్ళాను. ఆయన అన్ని టెస్టులు చేశారు, బ్లడ్ టెస్టులు చేశారు, ఎక్స్రే తీశారు, తర్వాత స్కానింగ్, రెస్పిరేటరీకి సంబంధించినవి అన్నీ తీశారు. అన్నీ తీసి ఆయన మెడికేషన్ ఇచ్చారు. ఆయన మెడికేషన్స్ మీరు కరెక్ట్గా ఒక 1 వీక్లో వాడండి, తగ్గిపోతుంది అని చెప్పి రాసిచ్చిన తర్వాత కూడా మేము రెగ్యులర్గా మెడికేషన్ అయితే చేసిన తర్వాత కూడా ఏ మాత్రం రిజల్ట్ రాలేదు. కొద్దిగా కూడా ఈవెన్ 1% రిజల్ట్ కూడా రాకపోయేసరికి ఇంకా మాకు డౌట్ వచ్చి మళ్ళీ సెకండ్ టైం అదే డాక్టర్ దగ్గరికి వెళ్ళాం. సార్ ఈ విధంగా తగ్గలేదండి, ఇది తగ్గకపోయేసరికి బాధ అనిపించింది, చాలా బాధ. సార్ తగ్గలేదు, ఏమాత్రం కొద్దిగా కూడా కనీసం ఒక 2% కూడా రిజల్ట్ రాలేదు సార్. మెడిసిన్స్ అయితే పోతున్నాయి కానీ దగ్గు మటుకు ఏమాత్రం తగ్గలేదని చెప్పిన తర్వాత ఆయన కూడా మళ్ళీ తర్వాత మెడిసిన్స్ రాశారు. ఈ మెడిసిన్స్ కూడా కంటిన్యూ చేయండి, మీకు కరెక్ట్గా ఒక 3-4 డేస్లో తగ్గిపోతుంది, ఇన్ఫెక్షన్ తగ్గదా ఉంది అనే మాట చెప్పారు. చెప్పిన తర్వాత మళ్ళీ వచ్చాం. మళ్ళీ 3-4 డేస్ కాదు కదా, 1 వీక్ కూడా వాడిన తర్వాత కూడా ఏ మాత్రం తగ్గకపోయేసరికి నాకు చాలా బాధ వేసింది. అంటే అప్పటికే ఒక 18 డేస్ అయిపోయింది కదా. 18 డేస్ అయింది, టోటల్ 18 డేస్ అయింది. అప్పటికే 18 డేస్ పైన అయిపోయింది. 18 డేస్ పైన అయిపోయేసరికి నాకు డౌట్ వచ్చేసింది, ఇది వీళ్ళు చూస్తున్నారు, మెడిసిన్స్ ఇస్తున్నారు, మనం మెడిసిన్ తీసుకొస్తున్నాం, వాడుతున్నాం, కానీ రిజల్ట్ రాకపోయేసరికి నేను మాకు మెడికల్ షాప్లో తెలిసిన అతను ఉంటే, అతని పేరు వచ్చి మన విజయ్ కుమార్ రెడ్డి అని. ఆయన నాకు ఒక సలహా ఇచ్చారు. అన్న అంటాడు నన్ను ఇప్పుడు. అన్న నేను మా పిల్లలకు కూడా వాళ్ళ దగ్గర చూపిస్తున్నాను అని చెప్పాడు. ఎక్కడ ఏంటి అని నేను వివరంగా అడిగి తెలుసుకోవడం స్టార్ట్ చేశాను. ఎందుకంటే నాకు నమ్మకం కుదిరింది. ఎందుకంటే వాళ్ళిద్దరు పిల్లలకి కూడా అక్కడే చూపించి బాగా అయింది అన్న కాడికి అడ్రస్ ఏంది పరిస్థితి అని అడిగితే రేణిగుంట బైపాస్ రోడ్డు దగ్గర KLM హాస్పిటల్ ఎదురుగా ఒక హాస్పిటల్ ఉందన్న. ఆయన డాక్టర్ నాగరాజు రెడ్డి గారు, ఆయన MD ఫిజిషియన్. ఆయన ఇంకా కూడా పై చదువుకోవడానికి వెళ్తున్నారు, ఆయన దగ్గరికి వెళ్ళి అని చెప్పారు. నాకు చిన్న డౌట్ ఉంది. ఎలా డౌట్ ఉందంటే, వీళ్ళు చెస్ట్ స్పెషలిస్ట్ అంటే ఉంది. నాకైతే డౌట్ ఓపెన్గా. ఈయన MD ఫిజిషియన్ అంటున్నాడు, ఈయన ఎలా ఉంటుందో ఏమో. సర్లే, ఈయన అంత నమ్మకంగా చెప్తున్నాడు కాబట్టి మనం ఇది కూడా ట్రై చేద్దాం. యాక్చువల్గా ఆ పొజిషన్లో నేను చెన్నైకి తీసుకెళ్దామనే ఆలోచన ఉండేది. ఉంటే ఈ అబ్బాయి చెప్పిన తర్వాత నమ్మకం కుదిరింది. ఒకసారి ట్రై చేద్దాం, ట్రై చేస్తే తప్పే లేదు కదా. ఇప్పుడు ఆల్రెడీ 3-4 దగ్గర ట్రై చేస్తాము, ఫైనల్గా ఒకసారి చూద్దామని చెప్పి నేను ఇక్కడికి రావడం జరిగింది. ఈ హాస్పిటల్కి వచ్చిన తర్వాత సారు మొత్తం డీటెయిల్గా ఏ టెస్టులు కానీ అన్నీ కానీ మాకు ఈవెన్ 1 అవర్ పైన ఆయన వివరించారు. మొదటి రోజు సారు ఇంజెక్షన్స్, ట్యాబ్లెట్స్ ఇచ్చారు. ఫస్ట్ డేకే ఆల్మోస్ట్ 20% మాకు చాలా రిలీఫ్ అనిపించింది. మా అబ్బాయికి కూడా చాలా బాగా తగ్గినట్టు ఫీలింగ్ వచ్చింది. ఎందుకంటే ఆ 18 డేస్లో లేని రిజల్ట్ ఆ 1 నైట్లో మీకు అనిపించిందా అండి? 100% అనిపించింది. 18 డేస్లో మేము ట్రీట్మెంట్ తీసుకుంటా ఉంటే
ఏ మాత్రం రెస్పాన్స్ అవ్వలేదు. కనీసం 1% 2% కూడా తగ్గలేదు. ఈ 18 days తర్వాత ఇక్కడ 1 dayకి మాకు ఆల్మోస్ట్ 20% ఇన్ఫెక్షన్ అనేది తగ్గుముఖం పట్టే విధంగా నాకు అనిపించింది. ఆ ఒక్కరోజు ఇంజెక్షన్ తీసుకున్న తర్వాత నాకు డాక్టర్ గారి మీద 100% 100కి 100 నమ్మకం లేదు. ఎందుకంటే ఈయన కరెక్ట్ డెసిషన్ మేకర్ అనేటట్టు అనిపించిన తర్వాత సార్ మీరు కంటిన్యూ చేయండి సార్. కరెక్ట్గా 1.5 day అవుతుందండి ఇప్పటికి నేను వచ్చి. 1.5 dayకి సార్ మళ్ళీ నాకు నిన్న ఇంకోటి చెప్పారు, నేను వేరే ఇంజెక్షన్ ఇస్తాను మంచిది, అది ఇంకా బాగా కంట్రోల్ అవుతుంది అని చెప్పారు. అంటే అప్పటికి నిన్న కూడా కొద్దిగా దగ్గు లైట్గా ఉండింది. తర్వాత సారు నైట్ ఇంజెక్షన్ ఇచ్చారు. ఇచ్చిన తర్వాత సార్ పూర్తిగా మీకు నమ్మకం కుదురుతుంది, దీంతో తగ్గుతుంది అని చెప్పి భరోసా కూడా ఇచ్చారు. భరోసా ఇచ్చిన తర్వాత మేము ఇంజెక్షన్ తీసుకొని నైట్ వేసుకొని ఇంటికి వెళ్ళాము. ఇంటికి వెళ్ళి మా వాడు పడుకున్నాడు. తెల్లవారుతో లేస్తే కనీసం దగ్గనే మాట లేదు, కంప్లీట్ 100% క్యూరబుల్ అయ్యి. ఏమండి ఇక్కడికి వచ్చి ఇప్పుడు ఒక హాఫ్ అన్ అవర్ అవుతుందండి, ఒక్కసారి కూడా తగ్గలేదు? ఒక్కసారి కూడా తగ్గలేదు. అది యాక్చువల్గా నాకు తెలిసి అయితే చాలా సివియర్ ఇన్ఫెక్షన్. ఏమండి మన దగ్గర రాకముందు ఎన్ని మినిట్స్కి ఒకసారి దగ్గు వస్తుండదండి? 2 minutes 1 minute ఒకసారి మినిమం అన్న 4-5 సార్లు దగ్గర. ఈవెన్ వితిన్ 5 minutesలో 10-20 సార్లు. ఆ దగ్గు కూడా ఎట్లా అంటే కంటిన్యూగా వచ్చేది, వచ్చి ఆగేది కూడా కాదు. ఒకసారి వచ్చిందంటే కంటిన్యూగా వస్తూనే ఉండేది. అలాంటిది 100% క్యూరబుల్ అయింది. అది సార్ ఇచ్చిన మెడికేషను, ఆయన వ్యాధి నిర్ధారణ అనేది చాలా ఇంపార్టెంట్గా చాలా బాగా చేశారు. చాలామంది అనుకుంటుంటారు ఎలా అంటే సీనియర్ డాక్టరు, పెద్ద డాక్టర్, వయసులో పెద్దవాళ్ళు అంటే సీనియర్ డాక్టర్ అంటే ఐ మీన్స్ ఈయన చాలా సీనియర్ డాక్టర్ నన్ను అడిగితే. కాకపోతే ఏంటంటే వయసులో పెద్దవాళ్ళు అనే విధంగా అనుకుంటారు. కానీ నాది కూడా అలానే అనుకునేవాడిని నేను కూడా ప్రజెంట్. కానీ ఇప్పుడు నా మైండ్ సెట్ అయితే 100% చేంజ్ అయిపోయింది. వయసుతో ఇక్కడ సంబంధం లేదు, ఇక్కడ నాలెడ్జ్తో సంబంధం. 18 days దాకా నా టైం వేస్ట్ చేశారు, మనీ వేస్ట్, కనీసం వ్యాధి కూడా తగ్గలేదు. 18 days దాకా మెడికేషన్ పోతానే ఉంది. మెడికేషన్ పోయినా కానీ ఏమాత్రం ఈవెన్ 10% రిజల్ట్ కూడా రాలేదు. రాకపోయేసరికి నేను ఇక్కడికి రావడం జరిగింది. ఇక్కడ వచ్చిన 1.5 dayలో అసలు నాకు తెలియదు, దేవుళ్ళలాగా చెప్పాలా. ఎందుకంటే డాక్టర్లు అంటే దేవుళ్ళు, దాంట్లో నోట్. నేను అదే ఫీల్డ్లో ఉన్నాను, నేను మెడికల్ రిప్రజెంటేటివ్ని, నాకు తెలుసు. ఎందుకంటే వాళ్ళు ప్రాణాలు పోసేవాళ్ళు, ప్రాణం కాపాడేవాళ్ళు, వాళ్ళు ఖచ్చితంగా దేవుళ్ళు. ఇలాంటి డాక్టర్లు ఇంకా దేవుళ్ళు. అది 100% నిజమండి. మీ ఎలా ఉన్నా కానీ సారు ఎలాంటి పొజిషన్లో వచ్చినా కానీ పేషెంట్ని ఆయన వివరించే విధానము, ఆయన ఇచ్చే ట్రీట్మెంట్ ఎక్సలెంట్ ఉందండి. మీరు అందరూ ఎవరైనా కానీ నేను ధైర్యంగా చెప్పగలుగుతాను. ఇప్పుడు ఎవరికైనా ఏ పేషెంట్కైనా ఎలాంటి ఇబ్బంది ఉన్నా కానీ ఫలానా దగ్గరికి వెళ్ళు అని చెప్పగలను. ఎందుకంటే నేను 100% సాటిస్ఫై అయ్యాను, మా అబ్బాయి సాటిస్ఫై అయ్యాను. మా అబ్బాయి నా పక్కనే ఉన్నాడు. ఏమన్నా మాట్లాడతావా? మీకు ముందు ఎలా ఉంది, ఇప్పుడు ఎలా ఉంది? వచ్చి దగ్గు 1 minute ఒకసారి అలా వచ్చేది, కానీ ఇప్పుడు అలా ఏం లేదు. పొద్దున్న నుంచి చూస్తూనే ఉన్నా, దగ్గు అనేది అస్సలు రాలేదు. ఇది జస్ట్ 1.5 day కదా? 1.5 dayలోనే చాలా ఇంప్రూవ్మెంట్ అనేది వచ్చింది. ముందు 18 daysగా వస్తూనే ఉండదు కదా? వస్తూనే ఉండేది కాదు. ఏమంటే ఇలా ఓపెన్గా మీ మనసులో ఉన్నది వీడియోలో చూపించడానికి చాలా కనిపిస్తుంది. నేను మనసులో ఉన్నది చెప్తాను 100%. నా మనసులో ఏది ఉందో అది క్లారిటీగా చెప్తాను. ఎందుకంటే నేను సాటిస్ఫై చెప్తాను. అంటే కొంతమంది వీడియోలో చెప్పడానికి కూడా కొంచెం షైగా ఫీల్ అవుతారు. అలా ఏం లేదు సార్. ఎందుకంటే ఇప్పుడు మనకి మంచి జరిగింది అంటే చెప్పుకోవాలి, చెడు జరిగినా చెప్పుకోవాలి. అవునండి, మంచి జరిగింది కాబట్టి నేను 100% మంచిది. ఒకవేళ నేను ఇక్కడికి వచ్చి నాకు తగ్గలేదండి సార్, నాకు తగ్గలేదని మీ దగ్గరే చెప్పాను. నాకు అలాంటి పరిస్థితి లేదు. 100% నేను మీరు ఇచ్చిన మెడికేషన్స్తో మా అబ్బాయికి పూర్తిగా నయమైంది. విత్ ఇన్ 1.5 days. అలా 18 days అయినా కూడా తగ్గలేదు. 18 days అయినా కూడా తగ్గలేదు. అది కూడా ఏంది సివియర్ డ్రై కఫ్, మామూలుగా కూడా. అది ఎందుకు వచ్చింది అనేది కూడా కనబెట్టలేకపోయారు. ఇక్కడికి వచ్చిన తర్వాత డాక్టర్ దగ్గరికి ఈయన ఎందుకు వచ్చింది, ఏంటి, ఎలా అనేది ట్రీట్మెంట్ స్టార్ట్ చేశారు. 1.5 dayలో మా అబ్బాయిని నార్మల్ చేశారు. అది నాకు చాలా సంతోషం.